อยู่เปื้อรอความต๋าย บ่ฮู้น้ำธรรมกำสอน บ่ฮู้ความแปรปรวนของสังขาร ก๋านถูกหมดไป หดไป หดไป เตื้อน้อย เตื้อน้อย จีวิตเฮาก็แส้นไปเตื้อน้อย เตื้อน้อย เจ้นเดียวกั๋นฉันนั้นนะ เฮาผ่อติเนาะ เฮาสวดมนต์นี่นะ ตุ๊ลุงนี่สวดมนต์ตวยหลวงพ่อเขา ตึงเณรเขาสำเตยนะ เฮาเปิ้นจิเตนไหว้กั๋นเนาะ เถิงตี้หั้นนะ เฮาก็ตึงหลับต๋านี่กั๋น นะโมก็ตึงหลับต๋านี่ จ๋นเถิงปู๊นนะ จบสูตรแล้วก็มืนต๋าผ่อ โอ้ เตนไปเป๋นกึ่งปู๊นแล้วนี่ แล้วแต่ลิ่มใหญ่ลิ่มน้อยเนาะ เปียวเตนหลายแท่งนะ เปื้อเปล่งแสงอันอำไพ ชีวิตมาลายไป เหลืออะหยังไว้แตน นี่เปิ้นว่านะ เปียวเตียนยังหื้อแสงสว่าง ขจัดความมืดหื้อหมดไป จีวิตมีความดีมีประโยชน์ มีกาหื้อกับตังตั๋วเองแล้วก็สังคมพ่อง อี้นะ กึ๊ดเลิกๆ ก็น่าอายเตน เปิ้นว่านะ น่าอายเตน โลงศพหีบศพยาว กว้างศอกยาววาหนาคืบเนี่ยนะ เป๋นบ้านหลังสุดท้ายว่ะ เป๋นเฮือนหลังสุดท้ายของทุกคน บ่ว่าจะเป๋นคนจ๋น คนมีเศรษฐีผู้ดีภัย คนขอตานก็ดีนะ คนจ๋นคนรวยไม่ช้าก็ม้วยมรณา คนดีคนบ้าไม่ช้าก็ต๋ายเหมือนกั๋น จุนอวสานจบฉากละครจีวิตบทสุดท้ายนะ ก็หนีไปบ่ป๊น ต้องไปนอนอยู่ตี้โลงหีบศพนะ เมื่อมีจีวิตอยู่เกยอยู่บ้านทรงไทย บ้านทรงไทย บ้านใหญ่บ้านโตเนาะ อันเนี้ยบ่ บ้านข้าพเจ้านี่แป๋งขึ้นมาเสี้ยง 300,000 เสี้ยง 500,000 700,000 เสี้ยงล้านนี่เนาะ เป๋นบ้านของเฮาทำมาโดยมือจ้าง เปิ้นแป๋งเจ้าเสี้ยงเป๋นล้าน ลองกะ ศรัทธาลองกะ ลองเฮาหมดลมหายใจ๋กะ หลับต๋าลาโลกไป เฮือนเฮาแป๋งเสี้ยงเป๋นแสนเป๋นล้าน เขายังบ่หื้อเฮาอยู่นะ อย่างตุ๊ลุงว่าน่ะ หามเฮาลุกนอนก้าลางบ่ ในตี้สุดก็ไปส่งเฮาตึกปู๊นน่ะ ป่าเหี่ยวป่าจ๊านะ ไฟติดต่างคนต่างไป ใหม่ๆ นี่ก็เขาก็กึ๊ดตึงเฮาอยู่โธ่นะ ตานกู้เขานี่ปู๊ดโต 7 วันน่ะ ไปตึงวันน่ะ หลังจากนั้นก็ต่างคนต่างไป เซาะว่าหากิ๋นกั๋นไป บางพ่องก็ได้ใหม่มา ลืมมันเก่า แต่บางพ่องเปิ้นก็บ่ลืมเน่อ เกยตุ๊กข์เกยยาก หาเงินหาทอง สร้างเนื้อสร้างตั๋ว สร้างครอบครัว จ๋นมีลูกมีเต้า เปิ้นก็บอกว่า อีหล้าเหย บ่าอายเก๊าเหย สูเข้าไปลืมป้อสูเน่อ นะ เวลาเดือนจีปี๋ใหม่ก็ไปตานกู้เขาหื้อพ่อง อันนี้ยังดีอยู่เนาะ แซมพ่องก็ว่า โผต๋ายเมตานได้กิ๋นก็ โอ้ เมื่อก่อนก็กิ๋นกับเปิ้นนั่นน่ะนี่เนาะ อันนั้นก็ตานเปิ้นเนาะ ศรัทธาญาติโยมนะ ตานไปติ๊กๆ อะนะ แล้วก็อันนี้นอกเรื่องไปละ ว่าเฮาจะอยู่บ้านทรงไทยใหญ่โตโอ่อ่าไหนก็ต๋าม อยู่ตึกสี่แจ้นห้าแจ้น มีห้องแอร์เย็นฉ่ำ แต่อนิจจัง อนิจจา วัฏสังขารา มีแค่ไหนใหญ่แค่ไหน ก็จ๋ำเป๋นต้องไปนอนห้องอันแคบๆ นะ อันคับแคบ อันแสนจะอึดอัด แล้วก็ใผๆ ก็บ่เต๋มใจ๋จะนอนสัก จะอยู่สักเต้าใด จะทำลืม จะบ่กึ๊ด จะหลบหลีกนะ จะฮ้องไห้ ก็ต้องเจอวันใดวันนึ่งจุนได้นะ ดังกำพังเพยตี้เปิ้นบอกว่า ไม่เห็นโลงศพไม่หลั่งน้ำตา แล้วก็ ต้านสาธุชนตังหลายตี้มาร่วมก๋านร่วมงานตี้แม่เขามาฟังนอนฟังอยู่นี่นะเนาะ ตุ๊ลุงจะจบละ ก็หื้อกั๋นปากั๋นก่อกรรม ทำบุญกุศลตี้จะนำปาต๋นโตแห่งเฮาเนี่ยไปสู่ความสุขความเจริญก้าวหน้า ตึงภพนี้แล้วก็ภพหน้า อย่ารอถ้าวัดพลัดวันประก๋านพรุ่งนะ อันเป๋นตี้ตั้งแห่งความประมาท ก็ขอหื้อจิตตะดวงวิญญาณของญาติกาวงศาเฮา ผีต๋ายเก่าเนามึนนะ ปู่ย่าต๋าทวดเฮาก็ดี ตี้เปิ้นล้มหายต๋ายจากไป ไปสู่สัมปรายภพ คือภพเบื้องหน้า อันเป๋นภพตี้ความสุขสำราญของต้าน อันเป๋นความปรารถนาของ ท่านทุกประก๋าน ตุ๊ลุงได้แสดงพระธรรมเตสนาเรื่องกลิ่นธูปควันเทียนมา ก็คงจะปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบไปละ จบไปละ กลิ่นธูปควันเทียนนะ ศรัทธาญาติโยมตังหลาย เป๋นธรรมบรรยาย วันพูกนี้ก็จะเอาธรรมเจ้ากรรมนายเวรเนาะ โอ้ ของหลวงป้อบุญปัน แล้วก็ของแม่อำพร ตันคำปวน พร้อมคณะนะ ตี้เปิ้นมาตานเตียน เพราะว่าเปิ้นเอาธรรมมาตานนี่มันตรงกั๋นนะ ศรัทธาสำเติมมันจับกั๋นก็เอากั๋นตึงสองน่ะเนาะ เป๋นเจ้าภาพกั๋น วันนี้ก็เจ้าภาพก็มีหลายอยู่ ก็เดี๋ยวก่อนค่อยอ่านรายจื้อรายนามนะ ศรัทธาญาติโยม วันพูกเอาเจ้ากรรมนายเวร มันไอ เจ้ากรรมนายเวรนี่ก็เป๋นธรรมกล่อมเหมือนกั๋น แต่เตสน์ยากหน่อยเน่อ ศรัทธาเน่อ กั๋นคุณพญามอนี่ก็หามอตึกกาตุ๊ลุงนี่มันก็ต้องอ่านไปกำโตกำโตอะ เพราะว่าจบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น มีหยังก็ว่ากั๋นไปอะเนาะ ศรัทธาญาติโยมตังหลาย เอา ก่อนตี้จะอ่านรายจื้อเจ้าภาพกั๋นเตสน์วันนี้ก็เอาอันนี้มาว่าเหียก่อน เอาหยังนะตุ๊ลุง เดี๋ยวก่อนเน่อ ค้นคว้าหากะ เออ โอ้ สุมาเน่อ ไปต๋ามเสมไม้หอ เอาอันนี้มาว่าเหียก่อน เป๋นกำพังเพย กำบ่าเก่า ตี้ปี้หนานสิงห์คำ ยะท่าตุ้ม เปิ้นมอบหื้อตุ๊ลุง เป๋นกำดีๆ ตังนั้น ศรัทธาคติธรรมเนาะ เปิ้นว่า คุณค่าของปี้น้อง ปี้น้องเฮานี่ของฮักกั๋นแปงกั๋น ศรัทธาญาติโยม เปิ้นว่าจะไปผิดพ้องหมองใจ๋กั๋นนะ ปี้ออกต๊องน้องออกต๋ำ หื้อฮักกั๋นแปงกั๋น จะไปหื้อสตางค์กั๋นยืมเน่อ กั๋นเอาหื้อสตางค์กั๋นยืมปี้น้องกั๋นนี่นะ มันจั่งผิดกั๋นว่า เปิ้นว่า ก้าของปี้น้องนี่มันเป๋นคุณค่าของปี้น้อง ปี้น้องมีก้ากว่าเงินเป๋นแสน ควรฮักควรแปงเข้า ของหายากใบ้นะ นี่ยากแต๊ๆ ก่ะ ปี้น้องกั๋นนี่นะ อันทรัพย์สิ่งของเงินทองบาทไต่ ถ้าใผคนใดจางก้า บ่ว่าสิ่งสังงัวควายจ๊างม้า ยังหาง่ายได้แต๊นา ญาติปี้น้องเผ่าพันธุ์วงศา จักหาไหนมา หาก้าเปรียบได้ หาก้าเปรียบได้ ลองเฮาผิดกั๋นเนี่ย ศรัทธาญาติโยมตังหลาย ปี้กั๋นน้องกั๋นนี่นะ มันเข้าหน้ากั๋นบ่ติดนะ จะไปผิดกั๋นเน่อ ศรัทธาเน่อ ใผตี้มันปากห่อผ่อหน้าก็มาอู้เอ มาอู้กั๋นเอ ไปยืมสตางค์ก็ส่ายกั๋นเอ เออ จะไปอันรอวันประกั๋นพรุ่งนะ อันนี้เรื่องปี้เรื่องน้องเนาะ เอาแถมกำนึ่ง ศรัทธา ยังบ่เถิงตี๋ 4 ตะลอนะ เออ อันนี้เป๋นกำหยัง เฮาตึงวันนี่ แม่เขา อย่างแม่จะไปใส่บาตรเนี่ย วันนี้วันพระวันศีลเนี่ย ใส่บาตรเปิมหยังนะ ใส่บาตรนี่มันจะใส่ก้าข้าวนะ ศรัทธาญาติโยมตังหลาย ซ้ำเติมนี่ พระคุณเจ้าเปิ้นว่า โอ้ โยมจะไปฆ่ามันเด้อ ขอเต๊อะ จะไปฆ่ามัน อินดูมัน อันหมาตั๋วเนี่ย ขอเต๊อะ อันตุ๊ลุงขอบิณฑบาตเต๊อะ เนี่ย ก็เข้าบาตรเหมือนกั๋นดู ขอบิณฑบาตเต๊อะ เอ้ยนะ ขอบิณฑบาตเต๊อะ ฉะนั้นก็ขอบิณฑบาตเต๊อะ เอ้ยนะ ศรัทธาก็จะไปนั่นเน่อ บิณฑบาตเนี่ย โยมก็เดี๋ยวก็โทรมาเนาะ เดี๋ยว ตุ๊ลุงลืมปิดเสียงมันน่ะ เดี๋ยวก่อน ใจ๋เย็นๆ วันนี้นี่ปี้น้องสายไก๋อะกะเนาะ ใจ๋เย็นๆ วันนี้ก็เปิดป้วงกะ ตี๋ 4 กึ่งนี่เอาเต็มตี้อะเนาะ เอาใส่บาตรเปิมหยังนะ เนี่ย นึ่ง เปื้อเป๋นมงคลกุศลจ้วยนะ เป๋นมงคลแต๊ๆ ใส่บาตรหยาดปกนี่นะ ศรัทธาญาติโยม ถ้าว่าใส่บาตรนี่นะ ศรัทธา อี่แม่ก็ลำเปิงว่า สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เน่อ เปิ้นว่าสุโขโหมะนี่ได้ตึงเฮือนวะ ได้ตึงครอบครัว ถ้าสุโขโหมินี่ได้คนเดียว สุโขโหมิอี้นะ ถ้าว่าสุโขโหมดบ่ได้สักอย่าง สุโขโหมด สุโขโหมดนี่นะ ตั๋วเจ้าอย่าผ่อหน้าปู่จ๋านะหมอ เออ นึ่ง ปื้อเป๋นมงคลกุศลจ้วยนะ ใส่บาตร สอง อำนาจเข้านะ อำนวยเข้าหื้อพระเณรชีทัณฑ์เนี่ย อำนวยเข้าหื้อพระเณร แล้วก็เถรชีทัณฑ์ ก็คือหมายความว่าตุ๊เจ้าพระเณรนี่ ยังชีพโดยบาตรเข้านี่นะ เปิ้นไปกุมเปิ้นใส่ก็ได้กิ๋น เปิ้นบ่ได้ใส่ก็บ่ได้ฉันเนี่ย ศรัทธาญาติโยมตังหลาย อันมีอานิสงส์นักกำแล้ว ศรัทธาญาติโยมเกยฟังก่อ ตี้ตุ๊ลุงเจิญเตสน์ธรรมมหาวิบากนะ กระตุ้มปีกผู้นึ่งเนี่ย มันมีศรัทธาสักหน้อยนะ ใส่บาตร มาหันพระปัจเจกพุทธเจ้ามาบิณฑบาต มันก็เลยไปออกปากร้องกล่าวหื้อคนตังหลาย โอ้ สูเจ้าตังหลาย บ่าเดี่ยวนี้ตุ๊เจ้าเปิ้นมากุมเข้าเน่อ หาของกิ๋นมาใส่บาตรเน่อ อี้นะ หาของกิ๋นมาใส่บาตรเน่อ อยู่ตี้ไหนซอกใดหยังก็ได้ เนี่ย เปิ้นจะมาสายเนี่ยนะ เนี่ย เปิ้นจะมีก้องมีกองเนี่ย ข้าพเจ้านี่มาเอิ้นบอกหื้อเน่อ อี้นะ หาข้าวสุกน้ำอุ่น หาหยังมาใส่บาตร เปิ้นมากุมเข้านี่ ไล่บอกเปิ้นต๋ามก้องต๋ามซอยต่างๆ ดู เผื่อไปเถิงเฮือนตั๋วเก่า คือมีจิตศรัทธาสักกำนะ มีจิตใจ๋ศรัทธาสักกำ เมเปิ้นหาใส่กะนะ โดยอานิสงส์ก๋านใส่บาตรเต้าอั้นนะ ศรัทธาญาติโยม ก๋านตี้เปิ้นบอกหื้อคนมาใส่บาตรนั่นนะ ปรากฏว่าเวลาเปิ้นดับจิตจากมนุษย์โลกเมืองคน ไปบังเกิดในเมืองสวรรค์ได้เจ็ดจาติกะว่า ดู นี่ มันเป๋นอย่างอั้นดู แต่ว่าแหมอย่างนึ่ง มันได้ยินอันนักปราชญ์เปิ้นว่าเมินน่ะนะ แม่อันนี่น้องนั้นมันเป๋นอัน มันเป๋นแม่ญิงไงกะ เปิ้นมากุมเข้า มันได้ก็มาจุกอยู่ตู้โฮ่เนาะ มันผูกก็มา มาจุกอยู่ตู้โฮ่น่ะวะ อี่น้องนี่คือว่ามันจะจ่างจะหื้อละ เอาขี้ควายเข้าใส่ว่า ศรัทธาสุมาเด้อ เอาขี้ควายใส่บาตร โอ้โห บ้านจองหอเฮือนตังหน้านี่เปิ้นเดือดถึงมันบ่เนาะ เอาบาตรไปล้าง สังไปล้างเนี่ย เวลาแม่อัน แม่ญิงคนนั้นเสียจีวิตไปนะ ขึ้นไปอยู่สวรรค์วิมานวะ แล้วอยู่อันวิมาน อยู่ปราสาทวิมาน แต่ว่าเป๋นวิมานขี้ควายเด้อมันว่า เป๋นวิมานเต็มไปด้วยขี้ควายวะ เอี้ย แน่ ศรัทธาญาติโยม อานิสงส์แฮงนะ ก๋านหันตุ๊เจ้า ยังบ่ได้หยังสักน้อยเนาะ ศรัทธาเนาะ บ่ได้หยังสักน้อย ก็มีปัจจัยก็ใส่ไปเต๊อะ บ่ผิด บ่มีบาปเนาะ เพราะว่าเดี๋ยวนี้เฮาต้องปรับไปต๋ามยุคต๋ามสมัย พระเณรเปิ้นไปเฮียนหนังสือ เอาไปปิ้นสังก็ อันนั้นก็แก้วสารพัดนึกอะนะ เอาใส่บาตร เอาสตางค์ใส่บาตร มันจะผิดกาตุ๊ลุง บ่ผิด ไปผิดจาใด เออ เฮาขี่รถลงไปยังเก็บสตางค์ ไปเก็บสตางค์หมดอะ มันเป๋นหยังอะ เปรียบปรับไปต๋ามยุคต๋ามสมัยเนาะ เนาะ เออ ใส่ไปเต๊อะ ปัจจัยนี่น่ะ เออ แล้วก็ข้อสามนะ ข้อ มันมีอยู่เจ็ดข้อด้วยกั๋นนะ ข้อสาม เพิ่มความสุขใจ๋หื้อกับฝ่ายทำงาน ทำทานนะ เฮาใส่บาตรแล้วสุขอกสุขใจ๋ ศรัทธาญาติโยมตังหลาย ใส่บาตรแล้วนี่นะ คือเถิงก็ปื้มอะนะ เฮาผ่อแล้วเปิ้นใส่บาตรกั๋นเนี่ย โอ้ย วันนั้นนี่ ตี้ยามเฮาเมือหั้นน่ะ ปิติโมนได้ศรัทธา ตี้วัดแม่อายหลวงน่ะ บ้านเฮาเมืองเฮาก็ไปเป๋นระเบียบเรียบร้อย เปิ้นย้ายแถว เปิ้นเข้าคิวกั๋นน่ะ เปิ้นมาใส่สตางค์ตี้อันเก่าวัดนั่นน่ะ โอ้ย ยาวฝนก็อ่อยสุยๆ เอ้ย เฮาก็เป๋นตี้อินดูเอ้ยล่ำ เปิ้นมีเกต มีระบบ มีวินัยของใผของมัน สำปองอี่แม่ก็ โอ้ย จ้า เฮาก็มาแกนใจ๋ตางแต่ มาสังเกตนะ อี่แม่นั่นก็เปิ้นก็เอาจักมาแต่ละซองนะ ผ่อหั้น อันนี้มันหยังเนี่ย อันนี้วัดไหน วัด ก็ไปปิ้นสังก็ใส่ไปลอยเนาะ อันนั้นก็จ่อก็ยังถ่าก็ยัง อี่แม่ก็ถ่า ผ่อแยง ผ่อซองหั้นเนี่ยนะ เฮาก็กึ๊ดว่าได้ เอ้ย แม่หลวงจะมาเดิน มันได้เป๋นของตุ๊เจ้าหมดอะ ซองนั้นเป๋นของตุ๊ ซองนั้นเป๋นของตุ๊ แต่น้ำคุเป๋นของใผโยม ใจ๊ขืนด่ะ เออ ก็มาแยงอยู่หั้นวะ ก็ใส่ไปลอย อี่แม่ก็ไปเยี่ยม ไปแยงอยู่นี่ โอ้ เถิงไหนอะ เพิ่มความสุขนะ ใจ๋ใฝ่ทำทาน ข้อตี้สี่ ข้อตี้สี่ เป๋นก๋านบ่ละเลยประเพณีนะ ตี้ไหนก็ต๋ามนะ ศรัทธาญาติโยม ยามเจ๊านี่เฮาไปตักบาตรละ เป๋นประเพณีโด ตักบาตรต๋อนเจ๊า 7 โมงเนี่ย เวลาเปิ้นไปกิ๋นไปตานตี้ไหน ทำบุญตักบาตรต๋อนเจ๊า เป๋นประเพณี อย่างวันนี้เฮาไปวัดวันศีลก็ได้ไปตักบาตรเหมือนกั๋นนะ ศรัทธาเนาะ เอาข้อตี้ห้า เปื้อเป๋นก๋านปู๋จาพระรัตนตรัยใฝ่ระลึก นี่ ปู๋จาพระแก้วเจ้าตังสามประก๋าน ข้อตี้หก เปื้อฝึกใจ๋ตนหื้อป๊นตระหนี่ ตระหนี่นี่เป๋นกำตางภายในกะเนาะ แต่ว่ากำภายนอกก็ขี้จิอะ คนขี้จิใผตึงบ่ถามหา ถ้าคนมีเมตต๋าไปตางใดตึงบ่กั้น มีเงินทองแล้วบ่ใจ๊บ่สอย กองเต้าม่อนดอยใผตึงบ่อวดอ้างเนี่ย เออ มันเป๋นอย่างนี้เหรอ เปื้อฝึกใจ๋หื้อเฮาป๊นจากความตระหนี่ถี่เหนียวนะ ข้อตี้เจ็ดนะ ข้อตี้เจ็ด เพราะลูกโบสถ์เป๋นพระเณรหันความดีนะ เพราะลูกโบสถ์เป๋นพระเณรหันความดี ความดีของลูกของเต้า เป๋นพระเป๋นเณรอยู่หั้นก็ไปใส่บาตรนะ สักวันจะเอาอันศรัทธาห้าจ๋ำปกนะ ศรัทธาดอกไม้ไหวกาเอี้ย ศรัทธาประเพณีนี่นะ เปิ้นมีธรรมดูนะ นั้นโยมอำพรเปิ้นก็ซื้อมาเหมือนกั๋นนะ ศรัทธาห้าจ๋ำปกนี่นะ เป๋นธรรมก้อม เปิ้นก็ว่าทั้งเจ็ดอย่างนี้ยึดเป๋นหลักก๋านตักบาตรเอย นี่เจ็ดข้อนี่นะ ศรัทธาญาติโยมตังหลาย ข้อนึ่ง เปื้อเป๋นก๋าน เปื้อเป๋นมงคลกุศลช่วย ข้อสอง อำนวยข้าวพระเณรเถรชีท่าน สาม เพิ่มพูน เพิ่มความสุขใจใฝ่ทำทาน ข้อสี่ เป๋นก๋านไม่ละเลยประเพณี ข้อตี้ห้า เพื่อบูชาพระรัตนตรัยใฝ่ระลึก ข้อตี้หก เพื่อฝึกใจตนให้พ้นตระหนี่ ข้อตี้เจ็ด เพราะลูกบวชพระเณรเห็นความดี ทั้งเจ็ดนี้ยึดเป็นหลักตักบาตรเอย นี่ มันเป๋นอย่างอั้นนะ เฮามีเงินมีคำก็เหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย ก็บ่าเดี่ยวนี้นะ ศรัทธาญาติโยม ข้าวของเงินคำหาเข็มหายากนะ เออ บ้านกั้นเมืองยากกั๋น เออ น้ำแม่โขงเนี่ย เปิ้นเกยแห้งแล้งนะ บ่าเดี่ยวนี้แห้งเขินซ้ายหมดน่ะ ศรัทธา เออ น้ำแม่โขงนี่นะ ป๋านี่ต๋ายกั๋นนี่ ปุโธ่ เปิ้นต๋ายมาหื้อผ่อเนี่ย เนี่ย มันแห้งมันแล้ง เงินคำมันหายาก หากไม้มันอยู่ตี้แข็ง ถ้าได้มาเปิ้นก็แป๋งไว้เป๋นปุนเป๋นส่วนเป๋นส่วนไว้ พระพุทธเจ้าเปิ้นนึ่งบอกว่าโน่ หื้อนำทรัพย์สมบัติของเฮาเนี่ย แบ่งเป๋นส่วนเป๋นส่วน เปิ้นว่า นึ่ง เอาไปใจ๊หนี้เก่า นี่ หนี้เก่าเฮาเป๋นหนี้ใผ บ่าเดี่ยวนี้เฮาเป๋นหนี้เหมือนกั๋นหมดอะ ศรัทธาญาติโยม นะ ก็ข้าบ่ใจ้เป๋นหนี้แล้วตุ๊ ข้าบ่ใจ้เป๋นหนี้ ธ.ก.ส. ดู มี เป๋นหนี้เหมือนกั๋น หนี้หยังน่ะ เป๋นหนี้หยัง หนี้จีวิตนะกะ หนี้ป้อหนี้แม่อะเนาะ เออ ป้อแม่เฮานี่เป๋นเจ้าหนี้ เป๋นเจ้าหนี้อันรายแรกเลยนะ นะ เพราะว่าเปิ้นเกิดเฮามา ก็หมายถึงว่าเฮาต้องเอาไปเลี้ยงดูบิดามารดาป้อแม่ นี่ ไปตอบแตนคุณป้อแม่เนี่ย เปิ้นเลี้ยงเฮาใหญ่หน้ากลับบ้านมาแล้ว จะไปลืมคุณลืมบุญของป้อของแม่ ใจ๊หนี้เก่านะ เปิ้นบ่ต๋ายก็เลี้ยงโดยก๋าย ถ้าเปิ้นต๋ายไปแล้วก็เลี้ยงโดยวิญญาณ ถ้าเปิ้นต๋ายก็หมั่นเอาสตางค์มาหื้อเปิ้น พร้อมกับซื้อยุกซื้อยา ซื้อยุกซื้อยามาหื้อเปิ้นนะ เออ ซื้อผ้าใหม่โคดีมาหื้อเปิ้นนุ่งอี้นะ ซื้อข้าวของเงินทอง ซื้อของกิ๋นของหวานมาหื้อเปิ้นนะ แซมพ่องมันลืมป้อลืมแม่เนี่ย เมาตุ๊กลืมต๋าย เมาก๋ายลืมแก่ เมาป้อเมาแม่ เมาผัวเมาเมียลืมป้อลืมแม่นะ แซมพ่องก็อยู่กับบ้านเนี่ย นานก็ได้แหละ พวกว่า โอ้ย พวกนี้เบี้ยยังชีพ เงินเดือนนี่แม่ออกแล้วเว้ย หวาน ข้อตี้สอง หื้อเขายืมฝากไว้ นี่ หื้อเขายืมฝากไว้ก็หมายถึงเลี้ยงบุตรภรรยา หื้อยืมฝากไว้ หื้อเปิ้นยืม เอาหื้อเปิ้นกู้เปิ้นยืมเนี่ยนะ ก็เอามาเลี้ยงลูกเลี้ยงเต้าเนี่ยนะ แหมหน่อยเนี่ยเขาน่าจะเลี้ยงเฮานะ เออ อันนี้ก็เหมือนนกแขกเต้าได้ก็ได้ เหมือนธรรมเรื่องนกแขกเต้านะ ตี้ได้เตสน์สักวันอยู่นะ ของอันหลวงพ่อบุญปันนี่ ข้อตี้สาม ฝังดินไว้นะ ก็หมายถึงเอาทำบุญกุศลเนี่ยฝังดินไว้นะ ศรัทธาญาติโยม วันนี้เฮาก็มาฝังกั๋นเด้อ ฝังดินกั๋นไว้นะ ทำบุญตี้วัดตี้วา วันนี้วันศีลนะ ฝังดินไว้ เอาฝากธนาคารโลกหน้าเด้อเนาะ ฝากธนาคารโลกหน้า ข้อตี้สี่ เอามาทิ้งลงเหว บดโธ่ เอาไปขว้างลงเหวอะ หมายถึงหยัง ก็อันนี้กั๋นเนี่ย เอามาจ่อมเนี่ย ปากเนี่ย จ่อหว่อหูวายเนี่ย สงเคราะห์ญาติพ่อง เลี้ยง เอาเลี้ยงต๊องเลี้ยงไส้สงเคราะห์ญาติ ก็หมายความว่าตึงมื้อตึงวันเนี่ย โอ้ย วันนี้ยังแควนหน่อย ตุ๊ลุงปอมีกำกึ๊ด วันนี้วันศีลด้วย บ่ได้แหมกิ๋น บ่ได้นึ่งข้าว กู้เตื้อนี่มันต้องลุกมานึ่งข้าว ว่าก็ตำน้ำพริกน้ำปู แล้วก็ยำหน่อ เอาน้ำปูใส่เหมาะ พระน้อยเขา เฮาก็ว่ามันได้กิ๋น ว่า เออ เป๋นว่ามันกิ๋น มันเหมาะ มักไปตังจ๋าวตังจืนบ่ แต่วันนี้ยังแควนหน่อย ซะเตื้อก็กลับกิ๋นเนี่ย เฮามากึ๊ดว่าปึงแม่บ้านเขาตึงโกได้กะตึงออกก้านได้กลับกิ๋นน่ะ ซำเตื้อเนี่ยเกากุ่นขย่อนขย่อนเนี่ย กูอย่ามาก้ายอันกลับกิ๋นเนี่ย คนเฮือนนี่กิ๋นก็บ่เหมือนกั๋นเลยนะ ไอ้นะ เออ ตุ๊ลุงนี่เร่งทำอาหารถวายหลวงพ่อแล้ว กิ๋นข้าวแล้ว กิ๋นหยังนั้นแล้ว มันได้แล้วเด้อลูก เณรเขาก็แต่งเนื้อแต่งตั๋วไปโฮงเฮียนกั๋นหมด ตุ๊ลุงก็โซะข้าวเลี้ยงหมาแถมอะ ดู เลี้ยงหมาแถมเจ็ดตั๋ว ก็เอาอันน้ำแก๋งพร้อมหยังพร้อม เอาสูนกั๋นหื้อมันกิ๋นน่ะ กั๋นกิ๋นกับข้าวมันก็คือมันกิ๋นกับเฮา ต้องเอาอันโซะน้ำแก๋งพร้อมหยังพร้อม เออ กิ๋นจะดีอะ มันมาขี้ปิ้นเฮิ่นนะกะ นะ มันขี้ปิ้นเฮิ่นนะ หมาเนี่ย มากิ๋นน้ำแก๋งเนี่ย มันบ่ได้ มันปิ้นเฮิ่น ก็มีแป้งอยู่ ปี๋นั้นล่ะ เอาแป้งมาหื้อมัน เอามาลุกลุ่มมันอะ กั๋นมัดกั๋นมิน เออ เถิงไหนอะ เอามาทิ้งลุงเหว สงขอหยาดแล้วห้า เอามาทิ้ง ข้อห้าสุดท้ายเนาะ เอามาทิ้งลงน้ำส่วนนึ่งนะ ก็หมายเถิงเอาเลี้ยงมิตรบริวารสังคม นี่ เอาเลี้ยงมิตรบริวารสังคม นี่ อันนี้ก็คือเปิ้นแบ่งสรรปันส่วนไว้นะ เรื่องกิ๋นเรื่องตานเนาะ โอ้ย สุมาเด้อ เอามาแล้วหั้น เอามาเหรียญใส่ไมค์ ไมค์มันอยู่หิมปากตุ๊ลุง แล้วเตื้อตุ๊ลุงก็กำหนังสือมา สุมาเน่อโยมนะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะประกาศรายจื้อรายนามก่อนเนาะ ศรัทธาเนาะ มีหลายอยู่ 1 ถึง 3 วันนี่นะ ตุ๊ลุงก็จะอ่านรายจื้อเถิงวันอะนะ นักพ่องน้อยพ่องก็ซำเตื้อมันเถิงเตื้อก็ไปว่ากั๋นเน่อ วันนี้ก็ยังบ่เถิงเตื้อนะ วันนี้ก็จะอ่านรายจื้อรายนามปี้น้องตัง ปี้กร ตังงานตี้เปิ้นมาตานเตนวันน่ะ แม่อำพร ตันคำปวน เขาคณะเปิ้นน่ะ สันก๋างเหนือ อำเภอสันก๋ำแปงนะ เปิ้นมาตาน ขอบคุณแม่ผันด้วยเน่อ อุ้ยผัน อุ้ยอ้าย บ้านยางคราม อำเภอดอยหล่อ เปิ้นมาเอาอันไม้มือจัดงามแหละ 100 สิ้นมาถวายเน่อ ขอบคุณเน่อ อุ้ยผันเน่อ อุ้ยผันฟังอยู่ก่อ อุ้ยผัน อุ้ยอ้ายเนาะ วันนี้ศรัทธาเจ้าภาพรวมก็ตึงน้ำตึงธรรมหมด ก็แม่อำพร ตันคำปวน หลวงพ่อบุญปั๋น วัดแม่โป่ง ตวย เปิ้นซื้อธรรมมาตาน 10 ผูกตวยกั๋นเนาะ ธรรมมันเหมือนกั๋นพ่องก็เป๋นเจ้าภาพรวมกั๋น ปี้น้องจากศรัทธาสายบุญบ้านสันกลางเหนือ เปิ้นมาตานเตนวันนั้นตวยนะ อ้าว ต่อไปขอประกาศรายจื้อรายนามแม่ นางอุไร ยอดกันทา พร้อมด้วยครอบครัวเน่อ โฮมอินทาวน์เฮาส์ 129/121 หมู่ 4 บ้านสันกลางเหนือ อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ รวมทำบุญมาหนึ่งซอง แม่หอม อินพันธ์ แม่หอม อินพันธ์ นางสาวจุฑารัตน์ อินพันธ์เน่อ ก็มาจากอำเภอสันก๋ำแปงเหมือนกั๋น บ้านสันกลางเหนือ แถมหนึ่งซอง น้องเบน น้องเบน อันนี้ก็หนึ่งซองเนาะ แม่จารุณี ธรรมสอน พร้อมครอบครัวเน่อ มาจากสันกลางเหนือ อำเภอสันก๋ำแปง หนึ่งซอง ศรัทธานางสาวมาลี ญาณสอน หนึ่งซอง แล้วก็ศรัทธาปอเขียวอีกหั้นนะ แม่วันดี กี้ใจ ทำบุญตานเตียนวัสสา หนึ่งซอง นะ ยายสุดใจ กวางเต้น หนึ่งซอง ปอคำป่าบงเน่อ ปอคำป่าบง 39 หมู่ 4 สันกลางเหนือ อำเภอสันก๋ำแปง เจียงใหม่ สาธุ สาธุ หนึ่งซอง สมพร วงศ์ทิพย์ อันนี้เปิ้นอุทิศบุญกุศล ตานน้ำตานธรรม ตานไปหายังป้อสมบูรณ์ แม่ลอม กั๋นนะ แม่ลอม แล้วก็บรรพชนทั้งหลาย บรรพบุรุษทั้งหลาย ทุกดวงวิญญาณเน่อ แถมหนึ่งซอง สันกลางเหนือ สันก๋ำแปง แล้วก็มีแม่ประภา อันนี้ก็พร้อมลูกหลานเน่อ ทำบุญถวายตานเตียนเข้าวัสสา วัดพระธาตุดอยน้อย หนึ่งซอง อันนี้เปิ้นมาตานเตียนเด้อ มันจะเกี่ยวกับตี้เฮาไปตานวันนั้นนะ บ่ใจ้นะ วันนั้นนี่เฮาไปตาน อันนั้นยังได้อ่านเติมผู้ก่อนนะ ตี้เฮาไปตี้อันเมืองฝาง แม่อำพร ตันคำปวน อันนี้หัวหน้าทำ หัวหน้านำบุญเน่อ บ้านสันกลางเหนือ สันก๋ำแปง หนึ่งซอง ขอบคุณเน่อ แม่อำพร อันนี้เป๋นอันหัวหน้าสายบุญ นางสาวดวงเดือน บุญหล่อ สันกลางเหนือ หนึ่งซอง สุขวดี ชัยยา สันก๋างเหนือ สันก๋ำแปง หนึ่งซอง สำราญ ผ่องศรี คุณยศยิ่ง อี้นะ สันก๋างเหนือ หนึ่งซอง น้องเล็ก ร้านขายของสันก๋างเหนือ หนึ่งซองนะ ร้านน้องเล็กเน่อ ขายของดีเน่อ น้องเล็กเน่อ ก้าแม่นขายหมาน แม่ศรีนวล สันก๋างเหนือ หนึ่งซอง แม่ศรีดา ใส่นะ ใส่กำนี่นะ ใส่คำกะ ใส่คำ สันก๋างเหนือ หนึ่งซอง พิรม หนึ่งซอง แม่บัวเที่ยง เตชะตา บ้านสันก๋างเหนือ หนึ่งซอง แม่แก้วนา ชัยยา อันนี้ก็สันก๋างเหนือ หนึ่งซอง แม่แก้วลูน เพ็งจันทร์ สันก๋างเหนือ สันก๋ำแปง หนึ่งซอง แม่คำลูน อี้นะ แม่คำลูน ยายวงศ์กั๋นเนี่ยเนาะ อันนี้ก็ตานเตียนวาสา 20 บาท แม่ไฝ แม่ไฝ ตันสากั๋นเนี่ยเนาะ สันก๋างเหนือเหมือนกั๋น สันก๋ำแปง หนึ่งซอง แม่ศรีจงมิตร จุงมิตรนะ ก็สันก๋างเหนือนะ 40 บาท แล้วก็มี อันนี้วันนั้นเปิ้นมาตานเตียนเน่อ เปิ้นมาตานเพล เปิ้นตานเพล ไอ้ทองปิน ทองปิน สมเพชร ปี้น้องบ้านดอยโตนเน่อ เจริญปอนเน่อ วันนั้นเปิ้นมาถวายเพลตวย แล้วก็อันนี้ฮอมกั๋นเตศน์ตุ๊ลุง หนึ่งซอง นายทองปิน นะ นางสมเพชร ดอยโตนเน่อ อันนี้ถวายก้าน้ำก้าไฟ 100 บาท เออ ตกไปปุ้นละ แล้วก็เปิ้นก็ทำบุญแถมหนึ่งซองนะ อันนี้ทองปิน แล้วก็สมเพชร ตันติวิชยานนท์นี่กะ อ่านผิดก็สุมาเน่อ ดอยโตน มาจากดอยโตนนะ แล้วก็มีคุณโยม อันนี้ก็ณัฐนากร ณัฐนากร คชเสนี นางสาวธัญญธร ทองดี เปิ้นตานหาเจ้ากรรมนายเวรนะ จ๋นตั้งแต่อดีตชาติถึงปัจจุบันชาติ สัมภเวสี แล้วก็ทุกอย่างเนาะ เปิ้นรวมทำบุญนะ ได้หนึ่งซองเนาะ แม่ อันนี้วันนั้นก็มีแม่จิรพันธ์ โมป้อ วปป เวียงป่าเป้า อันนี้ตุ๊เจ้าเขาเปิ้นนั่งอยู่หั้นนะ เปิ้นมาแจกแล้วนะ แจกใบร้อย ร้อย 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 ร้อยนะ ขอบคุณเน่อ แม่จิรพันธ์ โมป้อ ตุ๊ลุงก็เลยจดไว้นะ อันนี้ปี้น้องครูบา ครูบาวัดดอยแดนเนี่ย วันนั้นนะ โอ้ ต้านตุ๊ลุงสุทัศน์ ธนัญชโย เปิ้นก็ว่า โอ้ อันตุ๊ลุงก็ขอปู๋จาเสียงตุ๊ เอิ้น ร้อยบาทนะ เปิ้นตานตุ๊ลุง เอาใจ๊ไปเต๊อะเน่อ อันนี้เอาปันร้อย เปิ้นตานตุ๊ลุงร้อย ขอบคุณเน่อ ผีหกโตนะ เออ ก็เดี๋ยวบ่จะโทรมาทำละ อ้าว ต่อจากหั้นก็มีปอจำรัด แม่สมศรี มณีหาร บ้านเหล่ามะคง อำเภอบ้านโฮ่ง เปิ้นก็ฮอมกั๋นเตศน์ตุ๊ลุงนี่โด ตานหาเจ้ากรรมนายเวรหนึ่งซอง แล้วก็มีลุงไล ปงชัย โอ้ ตาไลเน่อ ปอหลวงไล ปงชัย ปงชัยก็นี่ก็หลายสักหน่อยเนี่ย หลายน้ำทาเนี่ยนะ เปิ้นก็ฮอมกั๋นเตศน์ตุ๊ลุงนี่โดนะ โอ้ อันนี้เปิ้นเป๋นป้อแก่วัดเน่อ อดีตผู้ใหญ่บ้านนะ ได้ตักตายกั๋นมื้อน่ะ ลุงไล ลุงไล ตาไล ปงชัย เป๋นไวยาวัจกรวัดปงชัยตวยนะ ปอพรหม แม่อำมาลา เดชชิด อี้เนาะ บ้านป่าดำ อำเภอบ้านโฮ่ง เป๋นกั๋นเตศน์ตุ๊ลุง 40 บาทเน่อ ฝากลุงหนานมาเน่อ ฝากหลวงหนาน ปอหลวงอาคม เตจนา